Morning, friends. Welcome to the 5th tutorial of the chapter Polynomials. In this tutorial, we will discuss the solutions to some problems of the exercise 3.2. So that is why it is part 1 of exercise 3.2. In this exercise, we will non-graphical problems, graph news to solve the problems, and the problems to the solutions in this exercise. Have a look at this first problem. Here you are given 6 graphs, and the question is, the graph of y is equal to p of x are given in the figure below. For some polynomials p of x. Okay, polynomial, okay, graph draw chesthe ala vachini. In each case, find the number of zeros of p of x. Prati case lo ni kuda, a graph ni observe chesi, a particular graph ni form chesina polynomial ki enni zeros unnayo cheppal manam. Look at the first one. Actually, in the first case, we have a straight line parallel to y axis. Now this is not at all intersecting the x-axis intersect is it like this. Actually, y is equal to 3, y is equal to 5, at low 20 equation. Equation y value already fixed. So, and x value, a value substitute chesna, y 0 a chance ledu. That is why this graph does not have any zeros. This right line form chesna polynomial k with many zeros undo because this right line did not intersect the x-axis. Look at the second one. Here in this case, the graph intersected the x-axis at only one point. So, the number of zeros of the polynomial is 1. In the third case, the graph intersected at how many points? Yeah, it intersected the x-axis at 3 points. So, number of zeros is equal to 3. Is zeros ever be actually the p of x? So, you can write number of zeros of p of x is equal to 3. Look at the next one. Actually, in the fourth one, you have a parabola. It intersected the x-axis at 2 different points. So, number of distinct zeros is equal to 2. Next one, the graph, the curve intersected the x-axis at 4 different points. So, you can say that the number of zeros is equal to 4. And the final one, it intersected the x-axis at 3 points. So, the number of zeros is equal to 3. In this way, by looking at the graph of a polynomial, we can tell how many distinct zeros, any vary zeros untayo a polynomial ku manam chala easy ga cheppachu. Let us look at the second problem. Find the zeros of the given polynomials. ఇక్కడ గ్రాఫ్ ని యూస్ చేయకుండా మనం ఈ పాలినోమియల్స్ యొక్క జీరోస్ కనుక్కోవాలి రైట్ లెట్ గెట్ ద ఫస్ట్ వన్ p of x is equal to 3x సో యాస్ వి హావ్ ఆల్్రెడీ డిస్కస్ ఇన్ ప్రీవియస్ ట్యుటోరియల్స్ యు హావ్ టు టేక్ దట్ పాలినోమియల్ ఇస్ ఈక్వల్ టు 0 ఎందుకంటే దాని జీరో కనుక్కోవాలి కాబట్టి మనం సో టేక్ 3x is equal to p సారీ 0 యు హావ్ టు ఫైండ్ ద వాల్యూ ఆఫ్ x x ని 3 మల్టిప్లై చేస్తుంది సో వెన్ యు ట్రాన్స్పోజ్ దట్ 3 టు ద రైట్ సైడ్ ఇట్ విల్ యాక్చువల్లీ డివైడ్ 0 దెన్ యు హావ్ 0 ఇస్ x is equal to 0 by 3 0 by 3 as we know it's already equal to 0. Therefore, 0 of the polynomial is equal to 0. So, 3x and a polynomial 0 avvalante x place lo 0 e pettali. 3 ni a value to multiply as 0 avutadi. There is no other value. It should be 0. Look at the second problem. X square plus 5x plus 6. Idi manaki ichinatundi second polynomial. Now, this is a quadratic polynomial. And to find the zeros of it, you have to factorize the constant term. Ikkada constant term actual ga 6. So, you have to factorize 6. 6 in a rakal ka factorize to h1 of 1 6 are 6. And 2 3s are also 6. Ippudu already manu enthu mundhe nechukunnam. Ippudu manu middle term ni split cheyali. Ante 5x ni 2 different parts cheyali. Abhi 1x 2x anaina raayali. Leda sorry 1x 6x ante first pair anaina use cheyali. Leda 2x and 3x ee second pair anaina use cheyali. Ye pair use cheyali anedi a constant ముందున్న సైన్ చెప్తుంది ఇట్స్ యాక్చువల్లీ ప్లస్ 6 ప్లస్ ఇండికేట్స్ ఎడిషన్ అంటే మనం ఇప్పుడు ఫ్యాక్టర్స్ ని ఎడిషన్ చేస్తే మధ్యలో ఉన్నటువంటి మిడిల్ టర్మ్ యొక్క కోఎఫిషియంట్ 5 రావాలి 1 ప్లస్ 6 7 సో 1 6 పంచేది 2 ప్లస్ 3 5 సో యు హావ్ టు యూస్ 2 అండ్ 3 వాట్ ఇస్ ద సైన్ ఆఫ్ 5 ఇట్స్ యాక్చువల్లీ ప్లస్ సో ఎప్పుడైనా సరే మన ఫ్యాక్టర్స్ ని ఎడిషన్ చేసి చూసినప్పుడు మధ్యలో ఉన్న సైన్ రెండు టర్మ్స్ కి రాసేయాలి యాక్చువల్గా దీని మీనింగ్ ఏంటంటే You have to find two factors of 6 such that our rendu numbers ni multiply chesthe nemo 6 raavali our rendu numbers ni add chesthe nemo 5 raavali 1 no 6 add chesthe 7 vastundi gaani 5 raadu kada so here the next step is you have to write x square plus 6 equal to 0 ee rendu terms change kaavu ee madhyalo unnatundi plus 5x ni manu split cheyali that will become plus 2x plus 3x so now you have to factorize by taking pairs x square plus 2x ఒక పెయిర్ 3x plus 6 కూడా ఒక పెయిర్ x square plus 2x లో x కామన్ తీసేస్తే x square లో x వచ్చేస్తే ఇంకొక x ఉంటుంది ప్లస్
When you take out x from 2, you will have 2x from you will have 2. So first term is x of x plus 2. Second term is 3x plus 6. 3 loni 6 loni 3 common factor. 3x lo 3 vachesthe you will have x. 3 table lo 6 2 times. So plus 3 of x plus 2. Ikkada meer gamaninchinatlayite x plus 2 rendu terms loni common. Ala untene mana factorization correct ga unnattu. So x plus 2 ni okkasari rastam. Ikka migilipoyina factors enti? X okati undi plus 3 undi. So other factor is x plus 3. This is equal to 0. So x plus 2 ni x plus 3 ni multiply chesthe 0 raavali. That means the product of two numbers should be 0. ఇది జరగాలి అంటే అట్లీస్ట్ వన్ ఆఫ్ దెమ్ షుడ్ బి జీరో. ఎక్స్ ప్లస్ టూ అయినా జీరో అవ్వాలి, ఎక్స్ ప్లస్ త్రీ అయినా జీరో అవ్వాలి. రెండు నెంబర్స్ మల్టిప్లై చేసినప్పుడు జీరో రావాలనుకోండి, అందులో ఖచ్చితంగా ఏదో ఒకటి జీరో ఉంటేనే అది జీరో వస్తుంది. అఫ్ కోర్స్ రెండు కూడా జీరో అవ్వచ్చు. దట్ మీన్స్ యూ హ్యావ్ ఎక్స్ ప్లస్ టూ ఈజ్ ఈక్వల్ టు జీరో ఆర్ ఎక్స్ ప్లస్ త్రీ ఈజ్ ఆల్సో ఈక్వల్ టు జీరో. రెండింటిలో ఏది జరిగినా ఈ పాలినోమియల్ సాటిస్ఫై అవుతుంది. ఎక్స్ ప్లస్ టూ జీరో ఎప్పుడు అవుతుంది? ఎక్స్ షుడ్ బి మైనస్ టూ. అలాగే ఎక్స్ ప్లస్ త్రీ జీరో అవ్వాలంటే ఎక్స్ షుడ్ బి minus 3. Therefore, zeros of the polynomial are minus 2 and minus 3. So, ee vidhanga mana factorize chesi polynomial ki zeros konukochu. Look at third problem. P of x is equal to x plus 2 of x plus 3. Actually, ga idi second problem lo part A. Ikkada chudandi x plus 2 of x plus 3 ikkada kuda factors vachini. So, you have to take x plus 2 of x plus 3 0. Inda problem lo part anamata. That means x plus 2 is equal to 0 or x plus 3 is equal to 0. ఆల్రెడీ ఫ్యాక్టరైజ్ చేసి ఇచ్చాడు మనకి. మీకు వేరే ఫ్యాక్టర్స్ ఇచ్చేసి ఇచ్చాడు అనుకోండి, యూ హ్యావ్ టు ఫాలో ఫ్రమ్ దిస్ ఆన్వర్డ్స్. దిస్ మీన్స్ ఎక్స్ ఇస్ ఈక్వల్ టు మైనస్ టూ ఆర్ ఎక్స్ ఇస్ ఈక్వల్ టు మైనస్ త్రీ. దేర్ ఫోర్ ద జీరోస్ ఆఫ్ ద పాలినోమియల్ ఆర్ మైనస్ టూ అండ్ మైనస్ త్రీ. లుక్ ఎట్ ద ఫోర్త్ ప్రాబ్లమ్. ద ఫోర్త్ ప్రాబ్లమ్ ఇస్ దిస్. ఫ్యాక్టరైజ్ ఎక్స్ పవర్ ఫోర్ మైనస్ సిక్స్టీన్. ఎక్స్ పవర్ ఫోర్ మైనస్ సిక్స్టీన్ ని జీరోస్ కనుక్కోవాలి మనం. వాట్ ఈస్ ద డిగ్రీ ఆఫ్ ఎక్స్ పవర్ ఫోర్ మైనస్ సిక్స్టీన్? యాక్చువల్ దాని డిగ్రీ ఫోర్. అంటే దీనికి ఎన్ని జీరోస్ ఉంటాయి? ఫోర్ జీరోస్ ఉంటాయి. ఆల్రెడీ నో దాట్ నెంబర్ ఆఫ్ జీరోస్ ఆఫ్ ఏ పాలినోమియల్ ఇస్ ఈక్వల్ టు ద డిగ్రీ ఆఫ్ ద పాలినోమియల్. సో ఇప్పుడు ఎక్స్ పవర్ ఫోర్ మైనస్ సిక్స్టీన్ ఇస్ ఈక్వల్ టు జీరో అవ్వాలి అంటే ఎక్స్ ప్లేస్ లో ఫోర్ వాల్యూస్ కి ప్లేస్ ఉంది. ఆ ఫోర్ వాల్యూస్ ఏంటో మనం ఇప్పుడు క్యాల్కులేట్ చేయాలి. రైట్, నౌ యాజ్ వి నో యు అబ్జర్వ్ దిస్ ఎక్స్ పవర్ ఫోర్ మైనస్ సిక్స్టీన్. ఇక్కడ మీరు దీన్ని గమనించినట్లయితే యూ కెన్ రైట్ ఇట్ యాజ్ ఎక్స్ స్క్వేర్ హోల్ స్క్వేర్. అంటే ఎక్స్ పవర్ ఫోర్ ని ఎక్స్ స్క్వేర్ హోల్ స్క్వేర్ అని రాయాలి. మైనస్ సిక్స్టీన్ కెన్ బి రిటన్ యాజ్ ఫోర్ స్క్వేర్. సో ద ఫస్ట్ స్టెప్ ఇస్ దిస్ ఎక్స్ స్క్వేర్ హోల్ స్క్వేర్ మైనస్ ఫోర్ స్క్వేర్. దిస్ ఇస్ ఈక్వల్ టు జీరో. నౌ దిస్ ఇస్ లైక్ యాక్చువల్లీ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్. ఏ ప్లేస్ లోనేమో ఎక్స్ స్క్వేర్ ఉంది, బి ప్లేస్ లో ఫోర్ ఉంది. వి ఆల్రెడీ నో దాట్ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఇస్ ఏ ప్లస్ బి ఆఫ్ ఏ మైనస్ బి. సో ఈ ఈక్వేషన్ ని ఈ ఫార్ములాతో మనం కంపేర్ చేసాం అనుకోండి, ఏ ప్లేస్ లో ఎక్స్ స్క్వేర్ b ప్లేస్ లో 4 రాయాలి. సో a ప్లస్ b x స్క్వేర్ ప్లస్ 4 ఆఫ్ a మైనస్ b x స్క్వేర్ మైనస్ 4. దిస్ ఇస్ ఈక్వల్ టు 0. ఇప్పుడు లెఫ్ట్ సైడ్ ప్రాబ్లమ్ సాల్వ్ చేసాం చూడండి మనం. x ప్లస్ 2 ఆఫ్ x ప్లస్ 3 0. అప్పుడు ఏం చేసాము? x ప్లస్ 2 0 ఆర్ x ప్లస్ 3 0. ఈ రెండు x స్క్వేర్ ప్లస్ 4 ని x స్క్వేర్ మైనస్ 4 ని మల్టిప్లై చేస్తే 0 రావాలి. అంటే x స్క్వేర్ ప్లస్ 4 అయినా 0 అవ్వాలి, లేదా ఎక్స్ స్క్వేర్ మైనస్ ఫోర్ అయినా జీరో అవ్వాలి. రెండు సైమల్టేనియస్ గా జీరోస్ కూడా అవ్వచ్చు. దట్స్ ఎ డిఫరెంట్ ఇష్యూ. నౌ వి హావ్ ఎ కేస్ హియర్ వేర్ ఎక్స్ స్క్వేర్ ప్లస్ ఫోర్ ఇస్ ఈక్వల్ టు జీరో ఆర్ ఎక్స్ స్క్వేర్ మైనస్ ఫోర్ ఇస్ ఈక్వల్ టు జీరో. ఇప్పుడు దీనికి లాగా ఇందాక లెక్చర్ ఇందాక ప్రీవియస్ ప్రాబ్లమ్ లో ఏం చేసాం మనం, అలాగే ఇక్కడ కూడా చేస్తాం. దట్ మీన్స్ ఎక్స్ స్క్వేర్ ఈజ్ ఈక్వల్ టు మైనస్ ఫోర్ ఆర్ ఎక్స్ స్క్వేర్ ఇస్ ఈక్వల్ టు ఫోర్. దీన్ని రెండు సార్లు సాల్వ్ చేద్దాం. విల్ టేక్ ద ఫస్ట్ వన్. ఎక్స్ స్క్వేర్ ప్లస్ ఫోర్ జీరో అయింది అనుకోండి, ఎక్స్ స్క్వేర్ నెగటివ్ ఫోర్ అవుతుంది. ఎక్స్ అనే వాల్యూని స్క్వేర్ చేస్తే మైనస్ ఫోర్ రావాలి. కానీ మనకు ఆల్రెడీ తెలుసు స్క్వేర్ ఆఫ్ ఎ రియల్ నెంబర్ ఈజ్ నెవర్ నెగటివ్. మనం యాక్చువల్గా రియల్ నెంబర్ సాల్వ్ చేసినప్పుడు ఎప్పుడు కూడా చూసేది ఏంటంటే, ఎప్పుడు మీరు నెగటివ్ నెంబర్ ని స్క్వేర్ చేసినా అది పాజిటివే. పాజిటివ్ నెంబర్ స్క్వేర్ చేస్తే ఆటోమేటిక్ గా పాజిటివే. కానీ ఇక్కడ ఎక్స్ ని స్క్వేర్ చేస్తే నెగటివ్ ఫోర్ రావాలి. వి నో దాట్ దేర్ ఇస్ నో సచ్ రియల్ నెంబర్. ఇక్కడే కాంప్లెక్స్ నెంబర్ అనే కాన్సెప్ట్ వస్తుంది. యాక్చువల్ గా యూ లెర్న్ అబౌట్ దమ్ ఇన్ హైయర్ క్లాసెస్. ఇప్పుడు ఎక్స్ స్క్వేర్ ఈస్ మైనస్ ఫోర్. వెన్ యూ ట్రాన్స్పోజ్ ద స్క్వేర్ టు ద రైట్ సైడ్ దెన్ యూల్ హ్యావ్ ఎక్స్ ఇస్ ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ మైనస్ ఫోర్. మనకు ఆల్రెడీ తెలుసు ఎవ్రీ నెంబర్ హ్యాస్ టూ డిఫరెంట్ స్క్వేర్ రూట్స్, వన్ పాజిటివ్ అండ్ వన్ నెగటివ్. ఆ లెక్కన ఇక్కడ ఎక్స్ ఇస్ ఈక్వల్ టు ప్లస్ స్క్వేర్ రూట్ ఆఫ్ మైనస్ ఫోర్ ఆర్ x
is equal to minus of minus square root of 4. This minus ni a minus ni multiply cheyakoddu. That is under the root. Okay, you should not multiply them. If actually complex numbers antam manam, right? You learn about them later in your higher classes. So ikkada manaku already two roots vachni, two zeros. Okati emo plus square root of minus 4 okati, inkokati emo minus square root of minus 4 okati. Now let us consider the second part, which is x square minus 4 is equal to 0, which means ee minus 4 transpose chese you will have plus 4, which means x is equal to 4 and x is equal to square root of 4. Root 4 ayyela x values em unnai varani manaku telusu, either 2 or minus 2, because 2 square is 4, minus 2 whole square is also 4. X square meeku 9 undanukondi, x can be 3 or minus 3. Ee varani manaku telisinaatvanti numbers. So here we have got 4 values for x. Okati emo 2, minus 2, square root of minus 4, minus square root of minus 4. Then degree 4 kabatti manam 4 zeros calculate chesam, right? ఈ మొత్తంలో ఇదే కొంచెం మీరు కాన్సన్ట్రేట్ చేసి చేయాల్సిన ప్రాబ్లం. లుక్ ఎట్ ద నెక్స్ట్ ప్రాబ్లం. యాక్చువల్లీ క్వశ్చన్ నెంబర్ 3 గ్రాఫ్స్, విల్ డిస్కస్ దట్ ఇన్ ద నెక్స్ట్ ట్యూటోరియల్. వై ఆర్ 1/4 అండ్ మైనస్ 1 జీరోస్ ఆఫ్ ద పాలినామియల్ పి ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు 4x స్క్వేర్ ప్లస్ 3x మైనస్ 1. సో హియర్ వి హావ్ గాట్ ఎ పాలినామియల్ పి ఆఫ్ ఎక్స్ 4x స్క్వేర్ ప్లస్ 3x మైనస్ 1. సో దీనికి 1/4 మైనస్ 1 జీరోస్ ఎందుకు అవుతాయో చెప్పాలి. జీరోస్ ఎప్పుడు అవుతాయి? వేరియబుల్ ప్లేస్ లో ఆ వాల్యూ సబ్స్టిట్యూట్ చేస్తే మనకు 0 అవ్వాలి. ద పాలినామియల్ షుడ్ బికమ్ 0. సో వి హావ్ టు ఫైండ్ p ఆఫ్ 1/4. ఇఫ్ దట్ కమ్స్ టు బి 0, దెన్ 1/4 ఇస్ 0 ఆఫ్ p ఆఫ్ x. సో లెట్ us ఫైండ్ p ఆఫ్ 1/4. అంటే ఏం చేయాలి మనం? వేరియబుల్ దేర్ ఇస్ x, యు హావ్ టు రైట్ 1/4. సో p ఆఫ్ 1/4 విల్ బి 4 ఆఫ్ x స్క్వేర్ ప్లేస్ లో 1/4 హోల్ స్క్వేర్ ప్లస్ 3 ఆఫ్ 1/4 మైనస్ 1. సో మనం ఏం చేయలేదు, x ని 1/4 తో సబ్స్టిట్యూట్ చేసాం, దట్స్ ఆల్. నౌ హావ్ ఎ లుక్ ఎట్ దిస్. యాక్చువల్గా ఇది ఒక ఫ్రాక్షన్, ఇట్ హ్యాస్ అ స్క్వేర్. నౌ యూ హావ్ టు అప్లై దిస్ ఎక్స్పోనెంట్ టు బోత్ న్యూమరేటర్ అండ్ డినామినేటర్. అంటే 1 స్క్వేర్, 4 స్క్వేర్. వీ ఆల్రెడీ నో దట్ 1 స్క్వేర్ ఇస్ 1 అండ్ 4 స్క్వేర్ ఇస్ 16. సో ఫస్ట్ టర్మ్ విల్ బి 4 ఆఫ్ 1/16. ఇప్పుడు సెకండ్ టర్మ్ చూడండి, 3 × 1/4. 1/4 కి ఎక్స్పోనెంట్స్ ఏమీ లేవు. సో అప్పుడు ఫ్రాక్షన్ ని నెంబర్ తో మల్టిప్లై చేస్తే, న్యూమరేటర్ ని 3 తో మల్టిప్లై చేస్తే సరిపోద్ది. 3 × 1 = 3/4. సో 3 × 1/4 కాస్త 3/4 అవుతుంది. మైనస్ 1, రైట్? దే ఆర్ ద రిమైనింగ్ వన్స్. నౌ ఇప్పుడు ఈ 4 16 లో 4 టైమ్స్ క్యాన్సిల్ చేయొచ్చు. యూ కెన్ క్యాన్సిల్ 4 × 4 = 16 4 టైమ్స్. అప్పుడు ఇంకేం మిగిలింది మనకి? యూ హ్యావ్ 1/4 ప్లస్ 3/4 మైనస్ 1. దిస్ ఇస్ వాట్ వీ హ్యావ్. మీరు ఫస్ట్ టూ ఫ్రాక్షన్స్ అబ్జర్వ్ చేయండి, దే హ్యావ్ ద సేమ్ డినామినేటర్. అప్పుడు న్యూమరేటర్స్ డైరెక్ట్ గా యాడ్ చేయొచ్చు మనం. 1 + 3 = 4. ఒకవేళ మీకు డినామినేటర్స్ అలా ఈక్వల్ గా లేవనుకోండి, ఇన్ దట్ కేస్ యూ హావ్ టు టేక్ ఎల్సిఎం ఫర్ ద డినామినేటర్స్, రైట్? నౌ 1/4 ప్లస్ 3/4 విల్ బి 4/4 మైనస్ 1. 4/4, న్యూమరేటర్ డినామినేటర్ ఈక్వల్, కాబట్టి ఆ ఫ్రాక్షన్ వాల్యూ 1. సో దిస్ విల్ బి 1 - 1. 1 - 1 ఇస్ 0. చూడండి, పి ఆఫ్ 1/4 0 వచ్చేసింది. అంటే 1/4 ఇస్ 0 ఆఫ్ పి ఆఫ్ ఎక్స్. లెట్ ఇస్ డూ ద నెక్స్ట్ వన్. నౌ వీ హావ్ టు ఫైండ్ పి ఆఫ్ మైనస్ 1. So now wherever there is x, you have to write minus 1, right? So p of minus 1 is equal to 4 of minus 1 whole square plus 3 of minus 1 minus 1. Minus 1 whole square anta 1. So this will be 4 of 1, 3 × -1, minus 3. Akkada already inkoka extra constant minus 1 undi. 4 ones are 4, minus 3 minus 1 emo minus 4. So you have 4 - 4. 4 - 4 is 0. ఇది కూడా 0 వచ్చింది. Therefore, 1/4 and minus 1 are zeros of the polynomial. So, ఈ విధంగా zeros కి రిలేటివ్ గా సంబంధించి మనకి ఏ ప్రాబ్లమ్స్ ఇచ్చినప్పటికీ కూడా zeros అవునా కాదా చెక్ చేయడం లేదా ఫ్యాక్టరైజ్ చేసి zeros ఫైండ్ అవుట్ చేయడం అన్ని కూడా మనం చేయొచ్చు, రైట్? దిస్ ఇస్ యువర్ అసైన్మెంట్ ఫర్ టుడే. ఫైండ్ ద zeros ఆఫ్ ద ఫాలోయింగ్ పాలినామియల్స్ బై ఫ్యాక్టరైజేషన్. సో నౌ యూ ఫ్యాక్టరైజ్ ఈ 3 ప్రాబ్లమ్స్ ఫ్యాక్టరైజ్ చేసి సాల్వ్ చేయండి. And second problem, y 1/2 and 1 are zeros of the polynomial 2x square minus 3x plus 1. ఇప్పుడు మనం డిస్కస్ చేసిన ఫోర్త్ ప్రాబ్లం లాగా దీన్ని సాల్వ్ చేయాలి, రైట్? ఇన్ ద నెక్స్ట్ ట్యూటోరియల్ విల్ డిస్కస్ ద ప్రాబ్లమ్స్ రిలేటెడ్ టు సాల్వింగ్ ద ఫైండింగ్ ద జీరోస్ ఆఫ్ ద పాలినామియల్ బై డ్రాయింగ్ ద గ్రాఫ్. థ్యాంక్ యూ.